พี่น้อง นายอนุทิน ชาญวีรกูล ยื่นยุบสภาเรียบร้อยแล้ว พี่น้องเอ๋ย ลาวโพสต์เป็นแปลกๆ แต่มื้อคืนนี่เนาะ ประมาณ 4 ทุ่มกว่าๆ เกือบ 5 ทุ่ม เพจของอนุทิน ชาญวีรกูล ลาวโพสต์ไว้จังซี่ล่ะ ผมขอคืนอำนาจกลับไปยังพี่น้องประชาชน คืนอำนาจกลับไปแล้ว หมายความว่าสิให้เลือกตั้งใหม่ สิให้เลือกตั้งใหม่ พี่น้องเอ๋ย มันมีข่าวแว่วๆ ตั้งแต่หลังประชุมแล้วว่า เอ๊ะ นายกสิยุบสภาบ่ นายกสิลาออกหรือจั่งใดสินะ เพราะว่าก่อนหน้านี้มันมีประชุมรัฐสภาเกี่ยวกับการแก้ไขร่างรัฐธรรมนูญ บัดนี้มันก็มีการยกมือเนาะ ว่าอันเห็นชอบการแก้ไขรัฐธรรมนูญ โดยให้กลับไปใช้เสียง สว 1 ใน 3 มีส่วนร่วมในการแก้ไขนั้น พี่น้องเอ๋ย บัดนี้นี่มาความเห็นมันก็เลยแตกเป็นสองฝ่าย ฝ่ายของสีส้ม พรรคสีส้มคือพรรคประชาชน แล้วก็ฝ่ายของนายอนุทิน ชาญวีรกูล คือพรรคภูมิใจไทย พี่น้องเอ๋ย ทั้งสองฝ่ายนี่ ความเห็นแตกต่างกัน พอแต่ความเห็นแตกต่างกันปุ๊บ พรรคสีส้ม พรรคประชาชนก็เลยเกิดบ่พอใจปานใด เป็นหยังนายอนุทิน เป็นหยังจั่งพรรคภูมิใจไทยจั่งมาเสนอแบบนี้ พรรคประชาชน พรรคสีส้มก็เลยเอิ้น สส มาเบิด ประมาณเขาเจ้าแว่วๆ ตอนแรกว่าสิยื่นอภิปรายไม่ไว้วางใจนายกรัฐมนตรี และไม่ไว้วางใจรัฐบาล พี่น้องเอ๋ย พอแต่ได้ยินข่าวสีส้มยื่นรวมตัวกัน สส ว่าสิยื่นบ่ไว้วางใจ อภิปรายบ่ไว้วางใจ นายอนุทินยื่นยุบสภาก่อนเลย พี่น้องเอ๋ย ปรากฏว่าบ่ทันได้อภิปรายซ้ำ นายกยื่นยุบสภา เขาก็ว่าลาวสิอ่านเกมออกแล้วเนาะ เพราะว่าถ้าให้คนมาอภิปรายบ่ไว้วางใจนายก บ่ไว้วางใจรัฐบาล บัดนี้ก็ต้องมีการยกมือ ใครเห็นด้วย ใครไม่เห็นด้วย นายกจะต้องแพ้แน่นอน เนื่องจากว่าเป็นรัฐบาลเสียงข้างน้อย รัฐบาลชุดนี้เกิดขึ้นได้จากคะแนนเสียงหลักๆ จากพรรคประชาชนคือพรรคสีส้ม แล้วก็พรรคภูมิใจไทยในของพรรคของนายกหนู บัดนี้เขาเจ้าแตกออกแล้วเด้บัดเนี่ย ผู้ใดสิมายกมือไว้วางใจบัดเนี่ย แล้วก็อ่านเกมแล้วว่าคันอภิปราย แล้วก็อยู่ให้ยกมือนี่ ลาวต้องแพ้ แล้วก็สิตกเป็นนายกที่ไม่ไว้วางใจบ่ล่ะ แล้วก็เลยชิงเนี่ยลาออกทันทีเลยพี่น้อง หลังจากลาวโพสต์มื้อคืนนี้ว่าสิคืนอำนาจให้ประชาชน มื้อเช้ามาเขาเจ้าก็โพสต์ว่ามีหนังสือยุบสภาเรียบร้อยแล้ว ประกาศออกมาเรียบร้อยแล้วว่ายุบสภา ตกลงยุบสภา หนังสือออกมาแล้ว ชัดเจนแล้วพี่น้องเอ๋ย เตรียมตัวเลือกตั้งใหม่โลดบัดเนี่ย เว้าพื้นนายกหนูนี่ก็มีทั้งคนฮัก มีทั้งคนบ่ฮัก มีทั้งคนบ่พอใจ มีทั้งคนพอใจ เว้าพื้นน้ำท่วมปากใต้ เขาเจ้าก็บ่พอใจลาวปานใดว่าลาวแก้สถานการณ์ได้ช้า แต่เว้าพื้นสงครามเขมรนี่ โอ้ย เขาเจ้าว่าลาวสะใจเป็นตาหน่าย บอกว่ารบเต็มที่เลย ให้มันจบตอนนี้เลย มันจะได้ไม่ยืด เว้าความยาวสาวความยืด ให้มันจบๆ กันในรอบนี้เลย พะนะว่าน่ะ โอ้ย ไทบ้านไทเมืองถืกใจ เพราะว่ามัน เขมรนี่ มันจั่งใดล่ะ มันยืดเยื้อมาโดนแล้ว มันลีดากลีเดียมาโดนแล้ว สิแล้วก็บ่แล้ว สิจบก็บ่จบ คาราคาซัง มารัฐบาลนายกหนูนี่ นายกหนูบอกว่าให้มันจบที่รอบนี้เลย อันเขมรจะมาขอเจรจา มันหมดเวลาเจรจาแล้ว ว่าซั่นว่า อันประธานาธิบดีทรัมป์สิมาคุยบ่คุย อันสิเว้าอีหยังก็บ่ฟัง พะนะว่า อับบาฮิม นายกมาเลเซีย ประธานอาเซียน สิมาเว้าก็บ่ฟังเทื่อ คันสิเว้าสิบอกให้หยุดยิง ไปบอกเขมรพุ้น ไปบอกโตต้นเรื่องพุ้น มันยิงก่อน อย่ามาบอกตู้ข่อย อย่ามาบอกประเทศไทย ว่าซั่นว่า เรื่องการรบเขมรนี่ ลาวก็เลยได้คะแนน แต่เรื่องปากใต้ น้ำท่วมปากใต้ ลาวเป็นลบพี่น้องเอ๋ย ก็มาถ้าเบิ่งว่าการเลือกตั้งข้างหน้านี่สิเป็นซะใด ผู้ใดเชียร์ผู้ใด เอาไว้ในใจเด้อ อย่ามาด่าออก อย่ามาเม้นด่า อย่ามาเม้นนี่เด้อ เรื่องการเมืองนี่ อย่าเม้นรุนแรง เขาเจ้าเว้าหยังมาแล้ว ว้าย เสี่ยงต่อคุก เสี่ยงต่อตาราง พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ